4일간의 특별한 재즈, 와인의 빠지다 제5회 해운대 재즈 페스티벌 재즈 뮤지션들과 와인이 함께하는 따뜻한 시간 10월 31일 흥겨운 스윙재즈, 더 브랭키 식시즈 11월 1일 한국적 재즈의 자존심, 말로 11월 2일 깊은 영혼의 울림, 개여울의 정미족 밴드 11월 3일 소울과 블루스의 데모, B&K 재즈 선율로 물들 해운대의 아름답고 황홀한 밤 해운대 재즈 페스티벌로 초대합니다